ต้านผู้ฟังตังหลายทุกท่านทุกคน ก็มาปบปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกะแห่งธรรมะ จากตุ๊เจ้าวัดหนองตอง หางดง จังหวัดเชียงใหม่ต๋นนี้ เป๋นประจ๋ำ ทุกวันในเวลาเดียวกั๋นนี้ และก็ตางสถานีวิทยุแห่งนี้ ต้องขอขอบใจ๋ต่อญาติต่อโยม ตี้คอยติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขออนุโมทนาขอบใจ๋มากๆ สุสสูสัง ลภเต ปุญญัง ก๋านฟังด้วยดีย่อมเกิดบุญ และได้ปัญญาคือความฮู้ตวย เอาละญาติโยม ต่อนี้ไปเฮามาไหว้พระ มาสวดมนต์ ตั้งจิตอธิษฐาน ถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ว่าพร้อมๆ กั๋นนะโยมเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโถ ปาปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัตโถ ปาปักขะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวะมังคะลัญจะ โย จามะนาโป สะกุณัสสะ สัทโธ ปาปักขะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพทัสสินา มุนินา สมาทักขตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์โพชฌังคปริตร ด้วยจิตอันเป็นสมาธิตั้งมั่น ก็ขอถวายเป็นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา นับตั้งแต่นี้ไปขอพระองค์จงทรงหายจากอาการพระประชวร ขอพระองค์ท่านนั้นจงทรงมีพระสุขภาพพลามัยอันแข็งแรง ทรงมีพระชนมายุยิ่งยืนนานได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุเปิ้นบ่ได้จุ เปิ้นบอกแต๊ๆ อันเป๋นความเป๋นจริง เรื่องฟ้าเรื่องฝนเถิงบ้านเฮามี แต่ปี้น้องตังภาคใต้หลายจังหวัดถูกน้ำท่วม บางตี้ก็เกิ่งเข่า บางตี้ก็แอว บางตี้ก็เถิงหน้าอก บางตี้ปอท่วมหัว เพราะบางตี้นั้นเถิง 2 เมตรป๋ายก็มี ก๋านคมนาคมก็เดือดร้อน ก๋านกิ๋นก๋านบ้าก็เดือดร้อน ฉะนั้นญาติโยม ฤทธิ์ของน้ำนี่ฮู้ละ มันก็มีประโยชน์จัดนักเนาะ เนี่ยตะกี้ตุ๊เจ้าลุกมาก็ต้องล้างหน้าล้างต๋าอะ ใจ๊น้ำนะหลวง ใจ๊ซักแห้งนะ ใจ๊น้ำ ฉะนั้นโยมตังหลาย ดื่มก็น้ำ ทำอาหารก๋านกิ๋นก็น้ำ เลี้ยงพืชพันธุ์ต่างๆ เอาไว้หดไว้หล่อก็น้ำ มันต้องมีเคราะห์ก็บ่ใจ้ มันเป๋นภัยธรรมชาติ แต่ว่าน้ำมันก็มีคุณประโยชน์อยู่ แต่ก็หื้ออันตรายนักเหมือนกั๋น นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ แถวหนองตอง ใก้เคียงใต้เหนือตกออกก็มีรายงานว่าฝนตก แต่ว่านี่ญาติโยมต้านตังหลาย กิ๋นข้าวงายเจ๊าแล้วก็บ่ไปไหนเนาะ อยู่วัด เพราะตะวาเป๋นวันพระพุทธเจ้า เป๋นวันศีล เป๋นวันธรรม เปิ้นก็มาทำบุญสุนทานรักษาศีลกั๋นตี้วัดตี้วา ฉันข้าวเพลแล้วก็ไม่ไปไหน ก็ยังอยู่วัดอยู่ นั่งบันทึกเสียงธรรมะส่งไปตะวาละ ตกเย็นมาตะวาอาบน้ำอาบท่า แต่งเนื้อแต่งตั๋ว ก็ออกจากวัดจากวาพร้อมกับคณะตุ๊เจ้าพระเณรไปเตสน์และไปสวด ในงานศพของตุ๊ลุงทองดี ปิยะธัมโม อันเป๋นตุ๊เจ้าบารก๋า วัดศรีสว่าง บ้านควนงัวลาย อายุเปิ้นได้ 81 ปี๋ 81 ปี๋เน่อ อายุตุ๊ลุงนะได้ 81 ปี๋ พรรษาบวชได้ 11 พรรษา อาตมานะเป๋นอุปัชฌาย์นะ ก็บรรยากาศตะวานี่ ญาติโยมเปิ้นไปกั๋นนักไปกั๋นหลาย มีเจ้าอาวาส มีสาธุเจ้าหลายวัดหลายวา แล้วก็มีตังกำนันผู้ใหญ่บ้าน นายกเทศมนตรี กาคณะบริหาร สมาชิก เจ้าหน้าตี้ ป้อออกแม่ออก กู้หลังคา กู้บ้านกู้จอง ปากั๋นหลั่งไหลเข้าประตู๋ข่วงแก้วเจ้าตังสาม คนนัก ก็มีก๋านตั้งอกตั้งใจ๋ฟังด้วยดี มีจิตเป๋นสมาธิ ก็แสดงว่าเฮาฝึกไว้แล้ว จิตใจ๋ถ้าบ่ฝึก มันหวั่นไหว มันบ่คงตี้ มันอยู่ตี้เก่า ถ้าเฮาฝึก มันก็ตั้งมั่น จะเยียะก๋านเยียะงาน จะฟังเทศน์ฟังธรรมแล้วตั้งมั่น มันก็เป๋นบุญเป๋นกุศล เกิดปัญญาแก่ตั๋วเฮาเอง ตึงเตสน์ตึงสวดตะวานี้คนนัก วันนี้ก็จะเป๋นวันเผาละนะ ต๋อนบ่ายนี่ก็จะได้ไป ญาติโยมต้านตังหลาย ตะวาตึงเตสน์ตึงสวดปั๋นศีลปั๋นปอนรวบยอดแล้ว ประมาณ 1 ชั่วโมง ก็บ่เมิน ก็บ่สั้น บ่ยาวเนาะ ต่างคนก็ต่างแป๋งใจ๋หากั๋น ตะวานี้ญาติโยมอุณหภูมิ 33 ปัจจุบันบ่าเดี่ยวเนี้ย 18 องศา ขออนุโมทนาต่อญาติต่อโยม ตกคืนนี้มีป้อหนานประภัส แม่จันทร์ศรี ดวงแสง บ้านสันป่าสัก ตำบลหาดแก้วนี่ ได้ร่วมทำบุญมา 200 กล่องบุญเน่อ ต้องขออนุโมทนาเป๋นอย่างมากเน่อ ป้อหนานประภัส กับแม่ออกนะ ขออนุโมทนา มีโจคมีชัยก็แล้วกั๋น ได้อู้ได้จ๋ากับตุ๊เจ้าและปี้น้อยปี้หนานเกี่ยวกับเรื่องของธรรมะเนี่ยนะ เรื่องของสังคตธรรม ในเรื่องของสังคตธรรมเนี่ย ญาติโยมตังหลาย เปิ้นบอกว่ามันมีลักษณะตี้มีอยู่ในสังคตธรรม มีอยู่ห้าอย่างห้าประก๋านตวยกั๋น เต้าตี้ได้ศึกษา ได้อ่าน ได้ฟังมา แต่ธรรมะในสังคตธรรมนั้นน่ะ มันเป๋นอนัตตา ธรรมในตี้นี้ก็หมายถึงสังคตธรรม และอสังคตธรรม เพราะว่าทุกสิ่งทุกอย่างนั้น ถ้ามันแยกออกจากกั๋นไปนะญาติโยม เป๋นส่วนย่อยๆ เนาะ ย่อมบ่มีอะหยังเป๋นแก่น ตี้จะคงทนอยู่ได้ ถ้าแยก ถ้าบ่แยก ทุกอย่างนั้นเกิดมีขึ้นมาได้ และอาศัยสิ่งต่างๆ มารวมกั๋น ประกอบเข้าหากั๋น สังคตธรรมจึงเป๋นเกี่ยวกับเรื่องอนัตตา บ่อยู่ในอำนาจ เช่นว่าร่างก๋ายของคนเฮาเนี่ยญาติโยม ถ้าหากมันเป๋นตั๋วเป๋นต๋นเป๋นอัตตา ดังตี้เกยอู้หลายเตื้อ เฮาก็ลางสามารถบังคับมันได้ก่อนะโยมเนาะ แต่นี้ตรงกั๋นข้าม เฮาบ่สามารถตี้จะบังคับมันได้ ปวดหัว ไปปวดเน่อเนี่ย เจ็บต๊อง ห้ามเจ็บ ห้ามเจ็บเนี่ย ตุ๊เจ้าหลวงตองก็บังคับบ่ได้หรอก เจ็บฟัน อย่าไปเจ็บ อย่าไปปวด มันต้องหื้อ เป๋นโรคต่างๆ นานา ขอหายไปเดี๋ยวนี้ มาตางใดไปตางนั้น โรคนี้ อย่างใดก็ต๋าม บ่สามารถตี้จะบังคับมันได้ เพราะมันเป๋นอนัตตา มันจึงไปอยู่ในอำนาจของคนเฮาเนี่ย ญาติโยม บ่ใจ้ของใผอะ มีความขัดแย้งต่อกั๋นและกั๋นกับอัตตา เพราะเป๋นอนัตตา ร่างก๋ายของเฮาหรือวัตถุสิ่งของต่างๆ อย่างอื่นก็ดี หยังก็ต๋ามนี่นะ มันเลยบ่คงทนอยู่ เป๋นรูปเป๋นร่าง มันจะหื้ออยู่อย่างใดเป๋นไปอย่างอั้นตลอด ชั่วนิรันดรนั้นมันบ่ได้ มันบ่ได้คือใย ญาติโยม คือมันมีก๋านเปลี่ยนแปลงรูปร่างลักษณะ อาก๋านเป๋นไปอย่างอื่นอยู่สม่ำเสมอ ไม่ว่าโยมและอาตมาภาพ อู้ง่ายๆ เนาะ เป๋นละอ่อนแล้วก็มาเป๋นหนุ่มเป๋นสาวเนี่ย มาสู่วัย สว วัยกลางคน แล้วก็เข้าสู่ความเฒ่าค่ำชรา แล้วก็ต๋ายไปในตี้สุด เพราะมันทนอยู่บ่ได้ แล้วหาเจ้าของตี้แต๊ก็บ่มี ทุกสิ่งทุกอย่างนี่ญาติโยม มันเริ่มต้นตั้งแต่ตั๋วเฮาตี้สมมุติขึ้นมานี่นะ เมื่ออู้จ๋าโดยปรมัตถ์แล้ว มันก็บ่มีใผเป๋นเจ้าของ อาตมาก็บ่เป๋นเจ้าของของอาตมาภาพได้ ญาติโยมจะเป๋นเจ้าของของญาติของโยมมันก็บ่ได้นะ เพราะมันบ่ชอบ ญาติโยม มันจึงเป๋นอย่างนี้ เฮาจึงเป๋นเจ้าของกับมันตึงบ่ได้ ฉะนั้นเรื่องเหล่านี้ญาติโยมต้านผู้ฟังตังหลาย มันเป๋นเรื่องของอนัตตา เป๋นสภาพตี้สูญหรือว่างเปล่า รูปตังหลายเนี่ย ตี้เฮามองหันกั๋นเนี่ย อันนั้นลุงคำ อันนั้นลุงแก้ว อันนั้นป้าตา อันนั้นปี้เอ้ย อันนั้นตุ๊เจ้าวัดหนองตองลู่เนี่ย หากเขาแยกออกเป๋นส่วน เป๋นส่วนง่ายๆ ย่อยๆ เนาะ เป๋นกลุ่มเป๋นก้อนนะ แยกไปเรื่อยๆ เนี่ย มันจะหาสิ่งตี้เป๋นรูปร่างอย่างนั้นไปบ่ได้ แต่ว่าร่างก๋ายของคนเฮาเนี่ย เมื่อจะแยก มันก็คือขันธ์ห้า ออกเป๋นยะเป๋นอย่าง แต่ว่าเฮาก็บ่หัน เฮาก็บ่ฮู้ เมื่อมันเป๋นอย่างอี้ มันจึงเป๋นสูญ มันเป๋นไปต๋ามเหตุต๋ามปัจจัย บ่มีใผบังคับอะหยังมันได้ เรื่องเหตุเรื่องปัจจัยเนี่ยเกิดขึ้นเป๋นไปต๋ามเหตุปัจจัยทั้งนั้น เฮาสร้างเหตุไว้อย่างใด ปัจจัยตี้เฮาได้คืออานิสงส์คืออย่างนั้น ฉะนั้นญาติโยมปอสรุปได้ว่าเรื่องสังคตธรรมนั้นน่ะ มันเป๋นอนัตตา มันบ่ใจ้เป๋นอัตตาดังตี้กล่าว เมื่อทุกอย่างมันเป๋นอย่างนี้ ขอฝากกับป้อออกแม่ออก จะไปตั้งอยู่ในความประมาทเน่อ จะไปตั้งในความประมาท คือมีสติสัมปชัญญะ จะได้ประมาทในชีวิต ว่าตั๋วเองหนุ่มแน่นอยู่ สุขภาพแข็งแรงอยู่ คงบ่เป๋นหยัง ตี้เปิ้นมานิมนต์ตะวาวันซืนนี่ บ่เป๋นหยังนะ กิ๋นข้าวงายก็บ่เป๋นหยัง กิ๋นข้าวตอนแล้วก็บ่เป๋นหยัง แมลงเขาไปฮ้องไปหัน เออ ต๋ายไปเหียแล้วนะ เมื่อเจ๊ายังบ่เป๋นหยัง เมื่อตอนยังบ่เป๋นหยังตั๊วเนาะ ฉะนั้นจะไปประมาท เอาละ สาธุชนญาติโยม วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร ท่านกำลังรับฟังสถานีวิทยุสาธารณะจังหวัดเชียงใหม่ คลื่นพัฒนาคุณภาพชีวิต FM 92.25 เมกะเฮิรตซ์ บริหาร